नमस्कार बिजनेस लाइन एडमिशन आत्मा निरंजन बर्मन अपने स्वागत जानाइछो। एखनि देखा पाइछे राजहा, तो यात राजहा आछे आरो बाउफाले सिन्हा आछे। तो राजहा आरो सिन्हा केटा गुटै केटा माने एकेलगते रखा आछे आरो कोनियो पारि आछे। कोनिखिनि आपोनालोके देखुम माने किमान कोनि पारि आछे। राजहा कोनि पारि आछे, सिन्हाओ कोनि पारि आछे आरो सिन्हा उमनितो भय दिसो केटामान। तो आरो इफाले बाउफाले आछे सिन्हा, तो एखनि सिन्हाओ बहुत केटा आछे आरो সন্মুখত পুখুরী এটা আছে সরু। এই সরু পুখুরীতে থাকে সব, মানে সিনহা কেটে মানে অলপ লেতরা হয়ে আছে, মানে পানিত সিমান না যায়, মানে সরুর পর ইয়াক অভ্যাস করা নাছিল মানে পানিত দিয়াত। তো সেই কারণে পানিত সিমান না যায়, মানে দুটা এটা পানিত যায় আর ওইবিলাক দেখা পাইছে অলপ বেশি লেতরা হয়ে আছে, মানে পানিত না যায়, সেইটো হল প্রবলেম। আর রাজহা কেটা বহুত ধুনিয়া হয়, এইকেইটা পানিত যে আছে। আর সিনহা ইয়াত কণি লৈ বহিছে আৰু ইয়াতো কণীলৈ বহিছে এটাত। আৰু এইফালে আৰু আছে, আৰু এইফালে ৰাজহা কেইটা কণী পাৰি আছে। চ' কিমান ডাঙৰ ডাঙৰ হয় ৰাজহাৰ কণী। আৰু ইফালে দেখা পাইছে একদম খেৰেৰে ঢাকি থৈছে, বহুত কেইটা কণী পাৰিছে একদম খেৰৰ ভিতৰত। ইমান কণী পাৰিছে মানে আৰু কি ক'ম, এইবিলাক চব কণী উঠাই আমি ইনকিউবেটৰ মেচিনতে বহাই দিম, মানে বহুত কণী জমা হ'ল যে আৰু বেয়া হ'ব পাৰে পিছত। আৰু পোৱালি লাগিলে যোগাযোগ কৰিব, ধন্যবাদ।